하지만 맛있게 저는 먹겠죠? 그릭 샤인머스켓 양 짱만. 별 3개 들어있어요. 별안 받아줄 것 같은데. CU 편의점에서 사온 처음 보는 케이크. 신상이겠죠? 이런 이벤트도 하고 있더라고요. 잔디밭에 골프공을 딱 껴놓은 그런 비주얼에 이렇게 초코 크림이랑 초코 시트가 있어요. 약간 초코나무 숲 느낌이죠. 우리가 흔히 잘 아는 초코크림. 막 그렇게 싸구려 맛도 아니고 생각보다 괜찮은데요? 크림도 꽤 많아가지고 완전 달달. 골프공은 비었어요, 이렇게. 크림 진짜 많죠? 시트도 나쁘지 않고 크림도 양이 많은데 막 싸구려 맛 아니고 괜찮아서 초코 덕후들은 추천입니다. 잘 먹었습니다. 다음 먹을 빵은 뚜레쥬르 신상이에요. 플랜트 베이스드라 그래서 이제 식물성 재료로 만든 파운드인데 이거는 초코, 이거는 쑥 소보루예요. 사실 식물성 재료로 만들어서 제 입맛에 맞을지는 모르겠지만 궁금해서 한번 사와봤습니다. 먼저 좀 더 맛이 연할 것 같은 쑥 소보루부터 먼저 먹어볼게요. 맛있는데요? 약간 식감도 촉촉하면서 입에서 잘 뭉쳐지는 식감? 꾸덕은 전혀 아닌데 되게 식감이 워낙 이게 약간 이렇게 보면은 이렇게 뭉쳐지거든요? 찰흙처럼? 그래서 그런가 봐요. 입에서 딱 뭉쳐지면서 약간 떡 같은 느낌이 들어요. 여기에 이 소보루가 달달하니까 또 뭔가 밋밋한 쑥맛을 좀 더 한층 업그레이드 시켜주고 잘 어울려요, 완전. 다음은 초코를 먹어보겠습니다. 위에 이렇게 청크들이 박혀 있습니다. 아주 오독오독. 어딘가 모르게 약간 오렌지 향이 좀 나는데? 이것도 약간 식감이 얘랑 비슷해가지고 되게 촉촉해요. 뭉쳐지는 식감 똑같이 이렇게. 근데 초코는 사실 꾸덕한 게 더 맛있긴 한데 또 이런 것도 이거 나름대로의 매력이 있어서 괜찮아요. 근데 제가 시트러스 계열을 싫어하거든요. 근데 막 거슬리거나 막 맛을 해치는 정도는 아니라서 괜찮은데 근데 확실히 딱 먹었을 때 약간 오렌지 향 같은 게 나요. 아! 찾았다! 오렌지 필이 들어가나 봐요. 근데 지금까지 필이 씹힌 적은 없었는데 근데 확실히 향이 나요. 역시 개인적으로는 이거보다는 이게 더 맛있어요. 원래 초코를 더 좋아하지만 말씀드린 것처럼 시트러스 향이 나는 거는 싫어서 아예 안 들어갔으면은 그냥 이게 더 맛있었을 수도 있는데 근데 이게 워낙에 맛을 잘 뽑았어요. 되게 쑥향도 풍미가 되게 짙으면서 위에 달달한 이 소보로랑 너무 잘 어울려가지고 또 이 촉촉하고 약간 입에서 뭉쳐지는 이런 식감이 이 맛이랑 좀 더 잘 어울려지는 것 같아요. 한번 전자레인지 데워볼게요. 확실히 색깔이 조금 더 진해진 느낌? 초코도 좀 녹았어요. 와! 샤르르. 아, 이렇게 먹으니까 확실히 더 똑같은 느낌. 맛있어. 똑같아졌어요, 진짜. 너무 잘 어울리는 것. 만족. 마지막 마무리할 디저트는 쿠키예요. 사실 여기서 꾸덕바를 4개 주문을 했는데 이거를 서비스로 보내주셔가지고 무슨 맛인지는 먹어봐야 할 것 같아요. 아, 콰트로 치즈 크럼블 쿠키 같아요. 완전 맛있는데요? 꾸덕하고 크림치즈 부분은 여기서 황치즈 맛이 엄청 진한 건 아닌데 적당히 잘 나요. 여기 치즈. 이건 롤치즈 같아요. 크림치즈 맛도 완전 진해요. 애플 살짝 한번 구워보고 싶어요.
F에 돌려왔는데 와 이것도 짱! 치즈 풍미가 완전 더 살아난 느낌? 너무 맛있는데요? 진짜 너무 짜지도 달지도 않고 딱 적당히 단짠단짠이면서 치즈 풍미는 잘 나고 되게 고급진 그런 쿠키 같아요. 서비스인데 너무 잘 먹었어. 본품은 얼마나 더 맛있을지 기대를 하며 안녕. 오늘 먹을 마카롱은 동생 남자친구한테 선물 받은 포켓몬 마카롱인데 너무 귀여워서 먹기가 진짜 너무 아까울 정도로 디테일도 짱이고 하지만 맛있게 저는 먹겠죠? 꼬부기가 바닐라거든요? 바닐라 꼬부기. 바닐라 맛도 맛있고 꼬끄도 완전 쫄깃해가지고 맛있네요. 달고나. 파이리가 달고나인데 이거 먹어볼게요. 이 정도면 되게 필링도 실한 것 같아요. 달고나 맛도 맛있어요. 돼지발을 먹어볼까요? 두둥. 돼지밥 과자. 오독오독한 식감까지 살려줘가지고 블루베리 요거트. 블루베리가 진짜 씹히고 맛이 완전 진해요. 상큼달큼. 오레오. 여기는 필링도 진짜 맛있고 꼬끄도 상태가 괜찮아요. 오레오에 약간 크림치즈가 섞인 맛? 그래서 전 더 좋아요. 이건 아마 딸기 요거트일 거예요. 개인적으로 딸기 요거트보다는 블루베리 요거트가 더 진하고 맛있고 이상희 씨는 초코칩 초코예요. 초코 자체가 맛있는 초코 맛이라서. 마지막은 피카츄. 이거는 황치즈 맛이에요. 이거는 황치즈 맛이 거의 안 나는데 완전 미세. 이거는 맛이 좀 많이 약해요. 전체적으로 꼬끄도 쫄깃하고 안에 필링도 맛이 되게 막 느끼하지도 않고 많이 달지도 않고 근데 맛은 또 잘 나고 그래서 정말 맛있게 먹은 마카롱인데 조금 이제 아쉬웠던 맛이 황치즈. 나머지는 진짜 다 맛있게 먹었어요. 아주 대만족입니다. 짠! 잘 먹었습니다. 고기 짱 두꺼워. 맛있는 호박. 저는 걸음이 빨라서 항상 제일 앞에 있어요.
열일했지 나의 친구 라디오. 생일 축하합니다. 생일 축하합니다. 남편생 생일 축하합니다. 이거 혹시 정말 아니에요? 가격은 얘는 말도 안 돼? 지금 해장으로 마라탕을 시켜놨고 그 전에 속을 좀 달래놔야 될 것 같아서 새로 시켜본 거예요. 그릭 샤인머스켓. 그릭 요거트인데 샤인머스켓 맛이라 그래서 약간 그 코코팜 냄새 나요. 질감이 어떨지. 오, 이렇게 수저를 거꾸로 해도 떨어지지 않을 정도로 이렇게 꾸덕해요. 제가 또 엄청 꾸덕한 걸 좋아하잖아요. 빵도 그렇고 요거트도 그렇기 때문에 먹어보겠습니다. 뭐가 아주 미세하게 씹히는데 이게 샤인머스켓 과육인가봐요. 많이 달지 않고 은은하게 달면서 원래 그릭 요거트가 신맛이 좀 많이 나서 호불호가 좀 갈리는데 신맛 그런 게 없고 그냥 깔끔한 플레인 그릭인데 샤인머스켓 과육이 좀 씹히는 알맹이 보이시죠? 왕건이. 근데 계속 먹으면서도 약간 코코팜 그 향이 좀 나거든요. 이게 엄청 막 꾸덕해서 입안에 침을 앗아갈 정도로 막 그런 건 아니고 꾸덕한데 약간 크리미한 꾸덕이에요. 너무 꾸덕한 것보다는 이제 이런 게 좋더라고요. 크리미한 꾸덕이. 보면은 꾸덕은 한데 되게 크리미해서 딱 좋아요. 한번 드셔보세요. 우와, 양짱만 추가를 많이 하기도 했지만 이렇게 추가했어요. 양이 정말 많습니다. 꿔바로우를 주는 집이라 그래서 시켜봤어요. 우와, 분모장가? 이것도 있고. 핵 많은데? 분모장. 뭐야 이거? 이거 먹어봤어? 이거 처음 본다. 아, 아직 너무 배불러서 이제 끝. 오늘의 간단한 후식은 초코속 녹차 팝콘, 에너지바. 둘 다 이마트 24 신상입니다. 먼저 에너지바부터 먹어볼게요. 이런 비주얼이에요. 저는 이게 이 포장지만 보고 약간 초코나무숲 느낌인 줄 알았는데
녹차가 아니고 솔향이더라고요. 솔향. 그다음에 뭐 땅콩, 아몬드 이런 게 들어있는 거예요. 진짜 솔향이 나네요. 소량이 엄청 센 건 아닌데 한 입 했을 때 바로 쓱 은은하게 퍼지는 느낌? 그래서 이렇게 씹을 때도 계속 은은하게 솔향이 나요. 그리고 보시면 박혀있어요. 초코 크런치 같은 거. 땅콩이랑 견과류도 되게 많이 씹히고요. 식감이 되게 풍성해요. 아무래도 에너지 바들은 좀 그런 편인데 기존의 에너지 바랑 엄청 다른 맛은 아니고 거의 비슷한데 그냥 솔향이 좀 나는 게 좀 특이한 매력인 것 같아요. 그리고 이 포장지가 너무 예뻐요. 저만 그런가요? 아무튼 그냥 한 번쯤 사 먹어볼 만한 그런 맛. 다음은 요거. 이거는 진짜로 초코와 녹차의 조합입니다. 초코랑 녹차 팝콘이 섞여 있어요. 오히려 녹차 팝콘이 더 코팅이 더 두껍게 잘 돼 있는 것 같아요. 초코 맛도 딱 맛있는, 약간 끝은 버터 팝콘 특유의 버터 맛도 조금 나고 달달한데 끝은 좀 고소해요. 아주 살짝 짭짤한 맛도 조금 끝에 있는 것 같고 녹차 맛이 생각보다 고퀄인데요. 진해요. 진하고 코팅이 말씀드린 것처럼 더 두꺼워서 되게 좋은데요. 초코도 더 두꺼웠으면 좋겠는데 그래서 약간 식감도 좀 미묘하게 달라요. 얘가 조금 더 단단한? 초코나무 좋아하시는 분들, 초코랑 녹차 맛 둘 다 좋아하시는 분들은 한번 드셔보세요. 추천. 이렇게 5개가 들어있고요. 스티커도 있어요. 짜잔! 완전 운이 좋게 바로 피카츄 주인공이 20가지가 있대요. 이렇게 별 모양도 박혀있어서 너무 귀여워요. 치즈가 엄청 많은 건 아닌 것 같고 그냥 보통 소세지 콜도 보통 그냥 그랬어요. 명랑핫도그 짱! 오늘 먹을 디저트는 오리 과자점에서 시킨 꾸덕바 4종입니다. 원래는 이렇게 하는데 제가 단면 때문에 다 지금 반씩 잘라놨어요. 원래 제가 거실에서 찍는데 지금 방에서 한번 찍어보려고요. 테스트 겸. 조명이나 이런 게 색이 좀 다르긴 한데 한번 찍어보겠습니다. 일단 초코 먼저 먹어볼까요? 근데 이게 그냥 초코가 아니고 페레레 로쉐거든요. 그래서 보면은 여기 위에도 막 엄청 자글자글 견과류가 박혀있어요. 견과류랑 초콜릿이 오독오독 씹히는 게 식감도 좋고 전체적으로는 쫄깃꾸덕해요. 근데 약간 해동을 어느 정도 한 거라서 엄청나게 단단한 건 아니고 지금 딱 먹기 좋은 상태예요. 초코맛도 진하고 견과류의 고소한 맛까지 맛 업. 녹차를 먹어볼까요? 녹차하고 팥. 이것도 녹차 맛이 진한 편이고 팥이랑 잘 어울려요. 중간중간에 화이트 초코칩 같은 것도 박혀있고 사실 팥 맛이 뭐 그렇게 많이 나는지는 모르겠지만 말차 맛 자체가 괜찮아서 맛있게 먹었어요. 다음은 트리플 치즈. 여기에도 화이트 초코칩이 씹히고요. 겉에는 파마산 치즈가루 같고 안에는 약간 체다 치즈랑 까망베르 치즈? 아무튼 약간 꼬릿한 향이 나는 그런 치즈인데 약간 포도 맛도 나고 맛있는 황치즈 맛. 며칠 전에 먹은 치즈 쿠키도 진짜 맛있었잖아요. 여기가 그냥 치즈를 다 잘하나 봐요.
노른자까지 먹어보고. 찰떡이 들어있어요. 이것도 맛있네. 역시 고소한 이 흑임자에는 떡이 진짜 잘 어울리는 것 같아요. 그리고 페레로 얘만 빼고 이 세 가지는 다 화이트 초코칩이 기본적으로 박혀있어요. 이렇게 초콜릿 코팅까지 해놓은 것도 좋아요. 왜냐면 오독오독한 식감이 더해지기 때문에 꾸덕한데 쫄깃한데 오독오독하기까지 하니까. 오늘도 나머지는 조용히 먹어보겠습니다. 기대를 하고 먹었는데도 기대에 부응하는 맛이고 다 이 맛별로 맛이 되게 진한 편이라서 완전 맛있게 잘 먹었어요. 잘 먹었습니다. 이제 진짜 다 먹었거든요. 이제 이것밖에 안 나왔어요. 쌀알들만, 티밥들만. 아니 제가 벨로 가야 돼. 맛있게 드세요. 고맙습니다. 네. 아 별로네. 얘 끝나면 서연 우리 딸 끝나면 여기. 치즈가 좀 더 있어야 될 것 같아서 더 추가해서 전자레인지 돌렸어요. 잘 먹겠습니다.
더블 초코 마들렌, 솔티 땅콩, 크림 마들렌, 밀푀유. 이상인데? 이상해. 빵. 네. 이상. 이게 가루 내긴 거 너무. 달달구리 좋아하시는 거 있어요? 아, 감사합니다. 비오트 초코링 아시죠? 그거 초코링만 모아놓은 과자 같아요. 오늘도 역시 봉지째로 먹겠습니다. 안에도 초코예요. 초코 맛도 괜찮고 딱 맛있는 초코 맛? 엄청 바삭하고 근데 금방 먹는다는 거. 우유나 요거트에 말아먹기 좋은 것 같아요. 따로 이렇게 나와서 그냥 이렇게 봉지째로 먹어도 좋고 한번 사 먹어보세요. 그리고 방금 와인샵에서 사온 과자예요. 각 칸에 2개씩 총 6개. 단면입니다. 참깨? 참깨 크림이라고 하시더라고요. 참깨 맛이 그렇게 막 세서 엄청 고소하거나 그러진 않고 그냥 참깨의 고소한 풍미가 끝에 좀 남는 정도? 근데 뭔가 묘하게 계속 땡겨요. 은은하게 고소하고 달달하고 오트밀 쿠키가 원래 좀 고소잖아요. 매력 있는데. 크림도 꽤 가득 차 있어요. 고식 달달한 거 좋아하시면 한번 추천드립니다. 이따 얼린 거랑 이거는 그냥 이거든요. 이것도 한번 먹어볼게요. 이렇게. 맛있습니다. 얼려 먹는 게 더 맛있어요. 완전 상큼 달달. 여름 맛이에요, 여름 맛. 근데 그냥 먹는 게 더 단 것 같고 이거는 좀 덜 단 느낌? 여름에 이런 거 딱 몇 개 얼려놓고 갈증 낼 때마다 먹으면은 추천! 맛있어 보이길래 이마트몰에서 또 담아봤습니다. 새 건데 지금 위에 요것만 뜯어왔어요. 근데 양이 너무 적습니다. 13개 들어있어요. 단면이 엄청 알차요, 생각보다. 바삭하고 바삭해요. 코코넛 채도 엄청 많이 들어가 있고 약간 쌀 튀밥 같은 것도 들어있어요. 그래서 고소해요. 식감 부자. 해바라기씨. 마지막 하나예요. 코코넛채가 많이 든 거에 비해서 코코넛 맛이 엄청 진한 건 아닌데 약간 묻혀요, 초코에. 근데 식감이 너무 좋고 이 쌀티밥 같은 게 들어있다 보니까 더 이제 고소하기도 하고 당연히 식감도 더 좋고 그래서 저는 완전 추천입니다. 견과류 든 초코바 이런 거 좋아하거든요. 근데 약간 그런 느낌인데 그냥 이렇게 저처럼 먹어도 되고 우유에 타 먹어도 맛있을 것 같아요. 응? 고생 많았어. 브이로그. 깜짝이야. 너무 예쁘다. 자기가 샤넬 가방까지 샀어? 그럼. 내가 만들어 온 빵은 여기에 있어, 자기야. 아, 이거 말고 밑에 있어. 그치? 여기 잘 있는 것 같은데? 여기. 맛있어.
아, 불고치. 짠. 고추 부각. 내가 몇 살이 약간 맞아. 아니야, 관심 있어. 너 알아. 아니 근데 어떻게 뭔가 네, 먹었대 뭐. 아. 딱 스낵 느낌이네. 그건 안 모르는 거야. 너 매출이 얼마나 는지는. 한나가 선물 준 꽈페 꽈배기예요. 여러분 안녕. 너무 귀엽지 않나요? 딱 저의 스타일이에요. 그래서 일부러 이 옷을 입고 이 꽈배기를 먹어보려고 합니다. 사실 어제 너무 많이 먹어가지고 배가 고프지도 않았고 뭐 아까 냉면이랑 만두랑 막 먹긴 했는데 속이 별로 좋진 않아요. 근데 이 꽈배기는 또 먹고 싶더라고요. 그래서 진짜 적당히 맛만 보는 걸로 하겠습니다. 너무 궁금해서 예전부터 여기 꽈배기가 정말 궁금했거든요. 지금 다 각각 어떤 맛인지는 잘 모르겠는데 대충 추측을 하면서 먹어보겠습니다. 일단 요거 먼저 먹어볼게요. 크림 브릴레인가? 약간 생긴 게 그렇죠. 신기하게 지금 얼마 안 됐거든요. 한 1분 좀 됐나? 내놓은 지. 식감이 괜찮네요. 그냥 달달한 크림인데 약간 크림치즈 맛도 좀 나는 것 같기도 하고 꽈배기 자체가 맛있어요. 다음은 요거. 요거는 왠지 갈릭 버터 같아요. 생긴 게 좀. 저 마늘 넣고잖아요. 위에 마늘 칩도 씹혀서 마늘 맛이 꽤 진해요. 다음은 로투스.
로투스 크림이랑 로투스 분태가 올라가 있는데 은은하고 달달하게 맛있습니다. 크림이 좀만 더 발려있으면 더 좋겠어요. 다음은 향치. 황치즈 맛이 거의 안 나는데요. 그리고 위에가 야채 크래커라서 이 맛이 더 나요. 이거는 색깔만 그럴싸하고 그리고 오독오독이는 건 좋은데 황치즈 맛이 전혀 그냥 초콜릿 맛. 땅콩 크림인 것 같아요. 카야예요, 카야. 제가 아는 카야집 맛이랑 조금 다른 것 같은데 무난하게 맛있어요. 마지막은 요거. 피넛버터 그리고 초콜릿 코팅 그리고 프레첼. 제 스타일이에요. 피넛버터랑 이 오독오독 초코 코팅이랑 프레첼까지 아주 100점짜리 조합입니다. 이제 나머지 세 가지 맛도 먹어봐야겠죠. 요거부터 먹어볼게요. 버터 맛있어요. 약간 단짠단짠하고 카라멜 맛이 진한 건 아닌데 그리고 버터가 토핑으로 올려져 있고요. 이거는 옥수수 크림에 콩프레이크가 발려져 있는 것 같아요. 이건 약간 식감이 눅눅해졌고 옥수수 알 보이시죠? 옥수수가 씹혀요. 이것도 맛있어요. 옥수수 크림이 맛있네. 이건 좀 너무 눅눅해가지고 질길 정도라서 그냥 이거 빼고 먹는 게 더 맛있는 것 같아요. 간 나온 걸 먹었더라면 더 맛있었겠지만 요거는 딸기 치즈케이크. 이게 치즈일까요? 이게 치즈라고? 치즈라고 하기에는 그냥 치즈 맛이 안 나는데 아주 살짝 나는 것 같기도 하고. 같이 먹으니까 맛있네요. 초콜릿 코팅이 두꺼워서 좋아요. 오독오독하는 식감이. 그리고 안에 이 꽈배기 자체가 괜찮아서 100도씨 끓인 물과 감자를 베이스로 한 쫄깃함과 촉촉함을 느낄 수 있대요. 근데 꽈배기 자체가 괜찮은 것 같아요. 이게 빵결도 약간 진짜 좀 쫄깃하고 꽈배기 좋아하시는 분들은 한번 드셔보세요. 맛도 되게 다양하고 비주얼도 되게 예뻐서 선물용으로도 괜찮을 것 같아요. 여수에 없다는 게 흠이지만 빵순이 동생 덕분에 먹어본 꽈페 만족스럽게 잘 먹었습니다. 안녕.